선행반 마지막 정리하도록 합시다. 지난 몇 주 동안 수고들 진짜 많았고 이제 너희들이 정규반에 가서 공부를 또 이제 계속 이어서 하겠지만 내가 당부해주고 싶은 말은 1년 동안 시간을 정말 소중하게 잘 사용했으면 좋겠고 너희의 인생에서 그 1년이 길다면 길고 짧다면 짧은 시간이기는 할 테지만 그 1년을 정말 열심히 했기 때문에 1년이 지나고 나면 더 이상 열심히 할 수는 없을 것 같다 하고 겸허하게 결과를 받아들인 그런 자세가 나올 수 있도록 최선을 다해서 열심히 공부를 하셨으면 좋겠다 이런 의미고 그렇게 공부를 하시면 분명히 좋은 결과로 돌아올 거라고 생각을 하고 이제 선행반이 끝나는 시점에서 그간 선행반 기간에 나는 이런 걸 좀 느꼈다 라고 하는 게 있으면 발표하는 시간을 가져보도록 합시다. 자, 나는 이런 걸 느꼈다. 그래 얘기 한번 해봐. 선행반 기간 동안 제가 다소 부족하다고 생각했던 탐구 영역과 수학 영역을 다양한 문제들을 풀어봄으로써 실전적인 감각도 익히고 그리고 기본 개념을 익히면서 고상 시절에 부족했던 저의 부분들을 채워나갈 수 있었던 것 같습니다. 그래. 혹시 그러면 뭐 정규반에 가서 이런 게 좀 있었으면 좋겠다. 그런 거 있니? 그런 건 잘 모르겠습니다. 그래. 그런 거 생각할 시간에 공부를 열심히 하는 게 정답인 거야, 그지? 네. 마치 꼭 준비한 것처럼 잘 대답을 한다. 자, 그러면 오늘 여기까지 해서 선행반 프로그램 다 마치고 저번에 얘기했던 것처럼 개인 사물, 책상에 있는 물건 정도만 좀 정리를 해주고 정규반에 가서 열심히 공부하시고 좋은 결과로 다시 돌려받으시기 바랍니다. 자, 박수 치면서 마무리합시다. 박수!